హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈ మధ్య యూట్యూబ్లో ఎక్కడ చూసినా కానీ మన తెలుగు వాళ్ళు అమెరికాలో లేదా బ్రిటన్, జపాన్, బ్యాంకాక్ ఇలా డిఫరెంట్ కంట్రీస్లో అక్కడ ఉన్న టెక్నాలజీ కానీ లేదా అక్కడ ఉన్న గవర్నమెంట్ సిస్టమ్ కానీ అక్కడున్న రోడ్స్, బ్యాంక్స్, కాలేజెస్ ఇలా ఎక్కడ చూసినా కానీ A to Z కింద నుంచి పై వరకు ఏది వదలకుండా లాగ్స్ రూపంలో చేసి యూట్యూబ్లో అప్లోడ్ చేస్తూ ఉంటారు. సో అప్పుడే నాకు ఒక ఐడియా అనేది మైండ్లో క్లిక్ అయింది అనమాట. అదేంటంటే మనం ఇండియాలో ఉంటూ మన చుట్టుపక్కల ఉన్న నేచర్ని కవర్ చేస్తూ మనం ఎందుకు యూట్యూబ్లో అప్లోడ్ చేయకూడదు వీడియోస్ అనేది ఐడియా అనేది వచ్చిందనమాట. ఎలాగో మనది విలేజే కాబట్టి మన విలేజ్లో ఏం జరుగుతున్నాయి, ఎలాంటి పంటలు వేస్తారు, మన సరౌండింగ్స్ అట్మాస్ఫియర్ ఎలా ఉంటుంది, వీటన్నిటిని కవర్ చేసి యూట్యూబ్లో అప్లోడ్ చేసి ఎందుకు చూడరు అనేసి ఒక థాట్ అయితే వచ్చిందనమాట. ఆ థాట్ని ఇంప్లిమెంట్ చేస్తూ వీడియోస్ని ఎక్స్ప్లోర్ చేస్తాను. సో త్వరలోనే 2-3 రోజులు వీడియోస్ అన్ని అప్లోడ్ చేస్తాను. సో దానికోసం మీరు సపోర్ట్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.